10వ తరగతి సాంఘిక శాస్త్రం 1వ పాఠంలో మనం భారతదేశ భూస్వరూపాల గురించి చెప్పుకుంటాం. హిమాలయాలు, గంగా సింధు మైదానము, ద్వీపకల్ప పీఠభూమి, తీర మైదానాలు, దీవులు, ఎడారి అనేవి మన దేశంలో ముఖ్యమైన భూస్వరూపాలు. ఈ భూస్వరూపాల నిమ్నోన్నతాలను అర్థం చేసుకోవడానికి, అంటే ఏవి ఎత్తైనవో ఏవి పల్లపు ప్రాంతాల్లో తెలుసుకోవడానికి ఉపయోగపడేది ఉబ్బెత్తు పటం. 10వ తరగతి విద్యార్థులు పాఠ్యాంశంలో భాగంగా భారతదేశానికి సంబంధించిన ఉబ్బెత్తు పటాన్ని తయారు చేస్తున్నారు. భారతదేశం యొక్క భౌతిక పటాన్ని ఉపయోగించి పిండి సహాయంతో ఎత్తైన హిమాలయాలను, పశ్చిమ కనుమలను, కల్ప పీఠభూమిని ఉబ్బెత్తుగా రూపొందించారు. ఉపరితలం మీద వివిధ ఎత్తులకు సంబంధించిన వ్యత్యాసాలు తెలుసుకునేందుకు వాటికి రకరకాల రంగులు వేశారు. ఈ ఉబ్బెత్తు పటం యొక్క ప్రత్యేకత ఏమిటంటే, ఈ పటం ఉపరితలాన్ని తాకడం ద్వారా ఏవి ఎత్తైన ప్రదేశాల్లో, ఏవి పల్లపు ప్రాంతాల్లో విద్యార్థులు గ్రహిస్తారు. హిమాలయాలు దేశానికి ఉత్తరంగా ఒక విల్లు వలె, చాపం వలె వ్యాపించి ఉండడాన్ని, హిమాలయాలకు తూర్పున జడపిన్ను వంటి వంపును, దేశంలో అత్యధిక ప్రాంతంలో ద్వీపకల్ప పీఠభూమి విస్తరించి ఉండడాన్ని, ద్వీపకల్ప పీఠభూమి దక్షిణ భాగంలో పడమటి వైపు నుండి క్రమంగా తూర్పునకు వాలి ఉండడాన్ని, ఉత్తర భాగము ఉత్తరం వైపు వాలి ఉండడాన్ని భారతదేశానికి సంబంధించిన ఈ ఉబ్బెత్తు పటం సహాయంతో విద్యార్థులు గ్రహిస్తారు. ఈరోజు అనగా నవంబర్ 26, 2021 పాఠశాలలో జరపనున్న సాంఘిక దినోత్సవ కార్యక్రమంలో ప్రదర్శన కోసం విద్యార్థులు దీనిని రూపొందించారు.